네, 여러분 반갑습니다. 오늘 해볼 게임 스키비 디펜스 캐릭터 리뷰입니다. 예전에 나왔던 캐릭터들 그냥 할 거 없어 합니다. 자, 첫 번째, 자, 캠 전리가 제일 기대돼요. 뭐야? 오, 500원. 뭐지? 어, 어, 캐릭터 선하는 건가? 자, 봅시다, 여러분. 자, 프렌즈맨션 하네요. 업그레이드 해보겠습니다. 카메라 걸. 바로 체제 업그레이드 할게요. 이 성능. 자, 폴랩 기준. 네. 사지 마세요. 존재하면 안 되는 겁니다, 이건. 이거, 아까 그건 절대 해서는 안 되는 겁니다. 자. 이건 망했지만, 다른 게 있죠. 자. 카우복. 잠깐만요. 카우보이 카메라맨. 아닌가? 카우보이라고 이렇게 하는데, 카우보이 좀 생겼잖아요. 범위 나쁘지 않아요. 자, 데미지 630, 공격 3초네요. 다음. 류공격이 다음일 텐데. 자, 보면 알겠죠. 자, 500을 한방 콘내네요. MBC가 몇인지 나오는 거 있었는데. 자, 4,000! 4,000 훨씬 나쁘지 않네요. 자, 다음 업그레이드. 만렙 10K 2.5초. 나쁘지 않은 것 같은데요? 가격대 사서 초반 나쁘지 않을 것 같아요. 업그레이드 비용이 좀 비싸네. 자, 제한도 3명 나쁘지 않네요? 완전 카보이. 이때는 버프 캐릭터. 바로 플랩 때 좀 놀랐다. 자, 버프. 기절 없애주는 건가 보네요. 기절 없애주는 건가 보네. 이 영화가 뭐지? 영어 해석을 해봅시다, 여러분. 자, 오랜드 파파고가 있습니다. 파파고? 자, 돌려볼게요. 자, 파파고, 스타트. 이 타워는 다른 타워 취합니다. 이 타워 기절하지 않으면 시가 쌓여있는 타워 기절 시 즉시 기절 시간 없습니다. 기절 시간 없는 건 나쁘지 않네요. 제한이 없으면 진짜 실만할 것 같은데. 근데 저는 화력을 밀어붙이는 성격이어서 해마리? 나쁘지 않은 것 같네요. 네, 좋아. 이따가 그만 해도 괜찮을 것 같아요. 전 좀 기다려야 되는 캐릭터입니다. 라지 카메라맨. 에어 공격인. 후방! 나도 아니야. 전투 준비. 얘가 짱이다. 어쨌든. 얘 플랩 하면 안 되는데. 자, 데미지 500,
540에 3초. 오, 안 좋고. 2.55K에 3초. 오, 안 좋고. 안 나와 있네요. 자, 플랩. 자, 48.7K 나쁘지 않네요. 자, 과연. 오, 3장 기준 나쁘지 않네요. 쓸만해요. 넉백도 있고 하네요. 자, 제한수에 따라 이 스케치의 운명이 정해집니다. 오, 4명? 4명은 제 생각 나쁘지 않는 것 같네요. 또 좋은 캐릭터 발견. 자, 가고. 하이라이트라고 생각합니다. 이게 다크스피커맨. 자, 창에 들고 있는 다크스피커맨입니다. 오, 에어 못 공격하네요. 히든인가? 자, 얘 음파 생겼겠죠? 아, 1렙 비전 안 받네. 자, 1렙 비전. 나 불안하네. 가만히 여러분 뭔가 불안해서. 자, 빰. 왜 빰 안 돼? 빰. 좋았어. 자, 1렙 기준 558에 3초. 다음, 왜 바로 최종이야. 에어 공격 가능하네요. 히든 공격 안 해보네요. 자, 그 다음, 스피어. 2.8K에 2.5초. 764에 0.65초. 오, 만렙. 스피커 4K 20 1.5초 1.5초. 별로 안 좋은 것 같네요. 자연이 해마리라고. 네. 자, 여러분, 그때 마지막 장식했듯이 저도 뭐야 자, 뭐 재밌는 거 하고 있습니다. 짜란. 층. 앞에 있는 애들 안 때리네. 그냥 이렇게 하는 거 멋지지 않아요? 그래도 전투할 때 보통 얘네들 앞장치니까 피카맨들이 몸빵이죠, 얘네들이. 그래서 몸빵이라고 하는 건 좀 이상한가? 어쨌든 이캐에서 이렇게 영상이 안 틀어져 있었군요, 여러분. 여러분, 잘 배요. 이렇게 돼 있어요. 잠깐만. 이거는 모두들 겜바. 일단은 오늘 영상 여기까지입니다. 겜바.